อนบ่ายเห็นไหม แม่ฉันมา แม่นหัวกบ แม่นนี่ แม่นฝนบ่ตกเนาะ โอ้ย แดด ได้บ่บาด แม่นเนาะ เอาฮอดตมมาแบบนี้ โอ้ย มีฮวกพร้อม ปวดหลายนะ โอ้ย สอนปลา โอ้ ได้หลายอยู่เดิแม่ คุณพี่น้อง ได้หลายอยู่จ้ะ นี่กะปูกะหลาย อย่างนี้เรียกไปสอนสินะ ก็ได้อยู่นะ คุณน่ะ ว่าบ่ได้ก็ได้อยู่เด้อล่ะ ดีมากเหรอคะ เอาได้ก็ได้ 10 กว่าตัว ไม่เศร้าสอนจริงพ่อไป มันพอกินไปละแม่ แกงใส่หน่อได้อยู่ เอาแกงใส่หน่อไม้ส้มคือเพิ่นว่า แม่น พอดีมีหน่อไม้ส้ม กะสิแกงใส่หน่อไม้ส้มเนาะพี่น้องเนาะ โอ้ย แม่นจ้ะ ฝนมื้อนี้นะแม่ ฝนเพิ่งตกเนาะ ตกมื้อคืน เออ มื้อคืนจ้ะ มื้อคืนตอนประมาณตี 2 หน่อยๆ จ้ะ ตี 2 กว่าฝนตกพี่น้อง จริงน้ำมันสิขอด จริงๆ น้ำมันสิขอด เพราะฝนตกมื้อวาน เอ้ย มื้อคืนนี่ล่ะจ้ะ มันเลยเฮ็ดให้สอนยาก แต่ว่ามันน้ำน้อยเนาะ เห็นบ่ ขนาดฮวกมันยังฉลาดพี่น้อง มันบ่อยู่ที่ขอบๆ สิได้กินบ่ล่ะ เดี๋ยวไปล้างเด้อ ไปล้างมือ เอา ได้ฮวกสองโต มันอยู่กลางๆ พี่น้อง น้ำมันหลาย อิด คำว่าอิดแปลว่าเหนื่อย นี่ ฮวก เห็นบ่จ๊ะ มีขาแล้ว ได้หลายอยู่จ้ะ ได้พอกินอิ่มเฮียนหนึ่งเลยล่ะ ได้แค่เฮียนเดียวนะ อีกสองตัว หลายคือกันตัวนี้ ลาสอนก็ได้ทีละ 2 บาท 2 อยู่ แม่น ถ้าใส่วิงสอนอะ เพราะว่ามันน้ำหลายเนาะ นี่กะปู อู้ ได้กะปูไปดองไว้ได้เด้อนี่ แม่น เมื่อยแล้วพี่น้อง ได้พอกินอิ่มคาบหนึ่งแลงนี่อยู่จ้ะ เพราะว่ามันหลายอยู่ เดี๋ยวสิพาพี่น้องขึ้นไปอยู่พุ้น แสงมันจั่งค่อยบ่ย้อนสอนจ้ะ เอ้ย บ่ย้อนแสง เดี๋ยวเด้อ เดี๋ยวเด้อ เคลื่อนที่สักแป๊บหนึ่ง ฮ้อน เหงื่อแตกเหงื่อแตนดีแท้ คักกว่าออกกำลังกายลู่วิ่งเด้นี่ สอนฮวก ได้ทุกสัดส่วนเลย โอ้ ได้หลายอยู่เด้นี่ บ่ธรรมดา บ่ธรรมดา เบิ่งจ้ะ สิเอาให้พี่น้องเบิ่งเนาะ สวิตช์ก่อน นี่จ้ะ เห็นบ่พี่น้อง ฮวก อีกะปู ฮวกกบจ้ะ เดี๋ยวนะ โอ้ ย่าน ป๊าด หลายอยู่เด้ล่ะ พุ้นน่ะ พี่น้อง เห็นบ่ พุ้นน่ะ ซื้อเขานี่ 200 ก็บ่ได้หลายปานนี้เด้พี่น้อง เขาเรียกว่าฮวกกบ ฮวกเลี้ยง อันนี้ฮวก อันนี้ฮวกธรรมชาติเด้จ้ะ บ่ได้เลี้ยงนี่ แซ่บตัวบ่คาว มีขาพร้อม มีอีปูอีกะปูนี่ สิเอาไปดองไว้ สิเอาไปดองไว้ ใส่ตำบักหุ่งเนาะพี่น้อง พุ้นน่ะ โอ้ย สะออนแท้แม่ อุ้ย นั่นเธอ เห็นไหม มันมีขาพี่น้อง เห็นปะ มันก็สิกระโดดแล่น เจ้าอย่าหนีข่อยดอก กว่าข่อยสิสอนเจ้าได้นี่ บ่ธรรมดาเด้ อวดพี่น้องอีกรอบกัน นี่ล่ะ ฮวกจ้า ฮวกกบ ฮวกธรรมชาติ อีแม่ลาวว่า ลาวสิเอาไปแกงเนาะแม่เนาะ แกงใส่หน่อไม้ส้มพี่น้อง ใส่เครื่องในไก่นำ เป็นตาแซ่บ เปิดมาแล้วก็เลย นี่ อู้ ขาเธอขาด ขาเธอหักเลย เธออย่าดิ้นแรงสิ นี่พี่น้อง อีกะปู มาเปียกหมดเลยจ้ะ แต่ว่าสนุกดีนะ ม่วน ข้าวแลงจ้ะ ได้ข้าวแลงแล้ว ได้แนวกินแลงแล้ว แมงวีไหม แมงวีหลายหลาย อีแม่เพิ่นถามว่า แต่งหน้ามาหยัง แต่งมาสอนฮวก บ่แม่นดอกว่าสิไปแมคโครพี่น้อง บัดทีนี้อีแม่เพิ่นว่าเห็นฮวกก็เลยว่า โอ้ เซิ่นให้อีแม่เพิ่นมาเอาฮวกซะเถาะ เดี๋ยวมันสิกลายเป็นกบไปก่อนนะ นั่นล่ะ แชทไป แชทไป มันอยู่นำแสงพี่น้อง มันบ่ได้อยู่นำอินเทอร์เน็ตดอก มันอยู่นำแสง เพราะว่าอันลงไปข้างล่างเนี่ย มันย้อนแสงไหมพี่น้อง แสงมันก็จะไม่ค่อยเห็น สวัสดีพี่น้องสุขุสุคนนะจ๊ะเด้อ สวัสดีนะคะ บัดทีนี้เฮามานั่งทักทายกัน บัดทีนี้ บรรยากาศดีมากเลย ไลฟ์สดก็สิได้ไลฟ์ ว่างๆ ก็ค่อยสิได้ไลฟ์ล่ะจ้ะพี่น้อง นี่ล่ะ ว่างอยู่นี่ก็ โอ้ บักกอก บักกอก บักกอกตก บักกอกพี่น้อง เอาไปใส่ตำบักหุ่ง เก็บบักกอกเกิน ต้นบักกอกนี่ดิพี่น้อง มีอยู่สองต้น บักกอก ตำบักหุ่ง ใส่บักหุ่ง ตำใส่ก้อยกุ้ง โอ้ย ว่าอะไรน้ำลายแตก มันหลายอยู่ตัวล่ะ นี่ บักกอกพี่น้อง สวัสดีจ้าพี่น้องทางอำนาจเจริญ สวัสดีจ้า เดี๋ยวเบิ่งหาบักกอกกันเด้อจ้าเด้อ เอาไปตำ มันคือสิตกหล่นหน่อยแท้ ต้นมีถึงสองต้น บักกอก บ่ต้องไปซื้อเขาตัวพี่น้อง บักกอกนี่โดนๆ ตำกินเทื่อค่อยแซ่บ ตำใส่กินทุกมื้อนี่บ่แซ่บ เพราะว่าบักกอกมันก็จะเป็นส้มๆ ฝาดๆ เนาะจ้ะ อันทางพุ้น ทางป่าพุ้นเนาะพี่น้อง บางคันสิเนาะ ทางพุ้นเป็นอัน โคกนี่พี่น้องพุ้น โคก อันหน้าอีหล่าเพิ่นพากันเห็ดปวกบักหลายเด้พี่น้อง แต่ว่าอีหล่ามันบ่ได้ออกมานี่เด้ บักกอกด้วยนี่ไหม อู้ พุ้น พุ้นอีกหน่วย พุ้นน่ะ โอ้ ได้หลายอยู่ เก็บไปให้หมด บักกอกจ้ะ บักกอก นี่บักกอก บักกอก ซั่งบ่อันมีวาสนาได้เห็ดปวกเนาะ อันหน้าเพิ่นมาแม่พี่น้อง เพิ่นได้เก็บเห็ดปวก เห็ดปวกหมู่เด้ ได้บัก 3 กิโลพุ้นน่ะ อีแม่เพิ่นว่า ไป สวัสดีจ้าพี่น้องทางกรุงเทพฯ แต่เป็นคน อ๋อ เป็นคนอำนาจ อยู่กรุงเทพฯ เฮ็ดงานอยู่ทางพุ้นติจ้ะ ไปเฮ็ดงานติจ้ะ ถ้าไปวาปีกะสิผ่านหมู่บ้านอีหล่าไปก่อนจ้ะ แกงกินมื้อใดครับ แกงกินมื้อนี้เลยจ้า เป็นข้าวแลงเลยจ้ะ เพราะว่าตั้งใจว่าสิมาเอาฮวก โอ้ ตาไหลงัวเข้าเฮือนเลยพี่น้อง พาพี่น้องย่างมาเมืองนา แม่นจ้ะ ฮวกใส่ใบตองหมกกะแซ่บเนาะจ้ะ แต่ว่าถ้าหมกนี่มันต้องได้หลายกว่านี้เนาะพี่น้อง มันต้องค่อยกินอิ่ม เพราะว่าอีหล่ากินโป่ม ก็เลยว่าอีแม่เพิ่นเลยว่าต้องแกงใส่หน่อไม้ส้มนำ สวัสดีจ้า จากญี่ปุ่น สวัสดีจ้า สวัสดีเด้อจ้าเด้อ เป็นไดทางพุ้น เอ้ย นั่งเกิน เบิ่งพี่น้อง ให้เบิ่ง ข้าว นี่จ้ะ ได้หลายอยู่จ้ะ ได้พอแกงถ้วยใหญ่หนึ่งอยู่จ้ะ อีแม่เพิ่นกำลังหลกหญ้า ข้าวจ้ะ นาหว่าน นาหว่าน พ่อหนูเป็นคนอำนาจ มื้อนี้บ่ได้เฮ็ดคลิปกินเด้อพี่น้องเด้อ อันผักขี้โพ ผักขี้โพจ้ะ มื้อนี้ผักขี้โพก็เลยอันได้ออกมาอัน อยู่สะหวันนะเขตก็ติดตามตลอดจ้า ขอบคุณหลายๆ จ้า คุณแม่เดไปไสนี่เลยเจ๊จ้ะ นี่ นี่คุณแม่อยู่นี่ แม่ สวัสดีพี่น้องเพิ่นแน่นั่น เพิ่น อีแม่เพิ่นก็หลกหญ้าอยู่หั่นล่ะจ้ะ หลกหญ้า แม่น เพิ่นว่าหญ้าถืกฝนมันเลยงาม เพิ่นย้านหญ้างามกว่าข้าวเพิ่น พุ้นน่ะ ป๊าด ก็ไลฟ์สดโดนคือกันเนาะ สิชั่วโมงหนึ่งล่ะ บ่แม่นชั่วโมงแล้วติจ้ะ ใกล้แล้ว ใกล้ครบชั่วโมงแล้ว ชอบดูคลิปจ้ะ พูดจาดี ดูแล้วสบาย เออ เฉพาะอันหน้านี่แม่พี่น้องนี่ หน้านี่ หน้านี่ หม่องนี่ เฉพาะหม่องที่อีหล่าถ่ายเมืองนี่ได้ 20 กว่าถุง อันนี้เป็นข้าวเหนียวจ้ะ แต่ว่าอันหม่องพุ้นแม่จ้ะ เห็นบ่พี่น้อง พุ้นหม่องนาใหญ่หม่องหั่น ข้างกันนี่จะเป็นข้าวเจ้า เป็นข้าวเจ้าจ้ะ ได้จักถุงเกาะแม่ ได้หลายนะ ได้หลายอยู่พี่น้อง กว่า เออ ว่าขาย แม่น แต่ว่าขายแม่จ้ะ แต่ว่าหน้านี่สิเฮ็ดข้าวเหนียวไว้ถ้ากิน ได้หลายอยู่จ้ะ ถือว่าโอเคอยู่นะพี่น้อง คุ้มอยู่ แม่น มันแล้งสิ แม่น ถ้าว่ามันบ่แล้งเนาะแม่เนาะ มันก็สิได้หลาย อ้ายอยู่บ้านใดเกาะ น้องลืม บักกอก Hi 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 คือฮอดบ้านทางเหนือมากเลยจ้ะ บรรยากาศดี ทางเหนือคือสิบรรยากาศดีคักพี่น้อง คือสิบรรยากาศดีตลอดเลยเนาะแม่เนาะ ทางเหนือเนาะ อยากไปอยู่ดิพี่น้อง อีหล่าอยากไปเก็บอันสตรอเบอรี่แหม อยากไปเมืองไร่อัน เอิ้นว่าหยังวะ กะหล่ำปีใหญ่แหมพี่น้อง อยากไปเมืองมากเลย เดี๋ยวถ้ามีโอกาสเด้อสิไปอยู่พี่น้อง อยากจะไปเชียงใหม่เชียงรายแหม เกิดมาทันเคยไปอยู่ ได้ฮวกหลายบ่ ทางนี้เพิ่งตื่น ได้หลายอยู่จ้ะ ได้ถ้วยแกงใหญ่เนี่ย มีแต่ตัวใหญ่ๆ I'm watching with my family เพิ่นบอกว่า เพิ่นเบิ่งคลิป อันครอบครัวเพิ่นเบิ่งคลิปข่อยแม่นบ่พี่น้อง Thank you my friend อ้ายอยู่นางรอง แม่นางรองจังหวัดใด บุรีรัมย์ เพิ่งถาม บุรีรัมย์ ห่างจากบ้านเฮาหลายบ่แม่ 100 กว่าแล้ว 100 กว่า อู้ ก็บ่ไกลดอก 100 กว่า ใช้เวลาขับรถแป๊บๆ หนึ่ง บุรีรัมย์เนาะ บ่ไกลปานใดดอกพี่น้อง บ่ไกลดอกอ้าย ใช้เวลาก็ชั่วโมงหน่อยๆ หนึ่งดอก สวัสดีอีหล่า เอฟซีจากพระราม 2 สวัสดีจ้า สวัสดีเด้อจ้าเด้อ น่ารักค่ะ ขอบคุณค่ะ ชมพูนุช ขอบคุณค่ะ เบิ่งเอื้อยทุกคลิปเลยจ้า ขอบคุณค่ะน้องหล่า ขอบคุณเด้อ ขอบคุณหลายๆ จ้า ตอนนี้ฮ้อนแล้ว หลาว่าเมื่อใดล่ะ ปานนี้อีกากินน่ะ ลืมเอาแนวปิดไว้ อีกากินฮวกหมดซะเนาะ ถ้ามื้ออื่นมันแดดบ่แฮง เป็นตามาหน้าอยู่ดอกแม่เฮา หล่าก็อยากมาอยู่เดะ ตะวัน มาหน้าบาดใดล่ะพี่น้อง พดขึ้นหน้าแหม เจ้าเฮ็ดหยัง บุญชัยมา เจ้าเฮ็ดหยัง ข่อยก็มาสอนฮวกตั๊วเนาะ บุญชัย แฟนนี่ล่ะ สามีล่ะ ยามาชิดะ เว้าเรื่องอัน ตอนที่คบกันกับแฟนใหม่ๆ เนาะ แฟนนี่ล่ะ ชื่อว่าบุญชัย ศักดิ์ประชาวุฒิ นามสกุลเพิ่นน่ะ บัดทีนี้ดิ เฮาเป็นวัยรุ่นเนาะ ตอนนั้นอีหล่าเป็นวัยรุ่น อีหล่าก็บอก ป๊า ทำไมไม่ใช้ชื่อเฟซที่มันแบบเป็นวัยรุ่นกว่านี้ ใช้ชื่อจริงทำไม เพิ่นก็เลยเปลี่ยนเป็นยามาชิดะ เพิ่งรู้คือกันนี่ว่าเฮาเป็นเพราะเฮา เขาเลยเปลี่ยนอันชื่อเฟซว่ายามาชิดะ โอ้ย ข่อยมาสอนฮวก ป๊าได้ฮวกเยอะๆ ฮู้จักบ่ฮวก ลูกอ๊อดน่ะป๊า ตัวเบ้อเร่อเลย ตัวใหญ่เด้ มีฮอดขา เต้นดอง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 เลย เจ้าไปรีเบิ่งเอาเด้อ นั่นล่ะ ป๊าด อ้ายเจ้าขึ้นดีแท้ ได้ฮอดลูกแฝดติ ชายหญิง หล่าคืออยากได้แท้ อันหลานของอันอีหล่านี่ อีหล่ากัน หลานของอีหล่านี่ ได้ลูกแฝดคือกันนี่ เอามาเลี้ยงเล่นนำกันอยู่นี่ ลูกแฝดชาย เป็นตาซัง เป็นตาซัง ชอบน้อง น้องมากเลยค่ะ ขอบคุณค่ะ ขอบคุณหลายๆ เด้อจ้าเด้อ หล่าก็อยากได้ลูกคือกันอ้าย เจ้าว่าสิได้บ่บุ ถ้าบ่ได้นี่ก็คือสิว่าหาเงินไปเฮ็ดกิฟต์เนาะ อยู่อำเภอใด อำเภอเมืองจ้า แป๊บหนึ่งเด้อพี่น้องเด้อ ใส่เสื้อผ้ามีเงินกัน เสียงกบเสียงเขียดฮ้องเป็นตาหลายเนาะ เออ ถุงมือ ป๊าดแม่ อู้ แสงมื้อนี้คืองามแท้วะ เอาจริงๆ แม่เบิ่งเห็นบ่ เห็นไหม มันทำให้คนดูดีขึ้นน่ะ พี่น้อง มันอยู่ที่แสงดีเด้ Hello my friend แม่นจ้า บรรยากาศดี วันนี้ไม่ทำอะไรกินเหรอคะ บ่จ้า มื้อนี้บ่ได้เฮ็ดหยังกินจ้ะ มื้อนี้มาสอนฮวก มาสอนฮวก พาพี่น้องมาเมืองนา บัดทีนี้กะ อันเนาะ หน่อไม้มัน ปีนี้มันบ่ได้แม่พี่น้อง มันแล้งนะแม่เนาะ แม่น ปีนี้มันแล้งแม่จ้ะ หน่อไม้มันเลยบ่ได้ ฝนมัน ฝนมันบ่ค่อยตกพี่น้อง มันแล้ง แม่นจ้ะ เสียงกบเสียงเขียดฮ้อง ฝนตกมื้อคืนนี่จ้ะ กบเขียดออกอาละวาด ไปพี่น้องเฮามีเฮียนนำกัน กับรถคู่ใจ แต่มื้อนี้บ่ได้เอารถเก๋งเปิดประทุนมาเด้ ซาเล้งน้อยนะ ล้อ แป๊บหนึ่งเด้อพี่น้องเด้อ กะสิบ่ได้อ่านปานใดดอก ถ้าอ่านแล้วก็ตอบไปนำนี่ คงสิบ่ฮอดบ้าน คงสิตกกุนแพนาก่อนฮอดเฮือน นี่เด้แม่ นี่เด้อัน นี่เด้ยายลาวอัน ยายลาวอัน เพิ่นว่าหยังก็ใส่รถปักไหม หว่านเอา บ่แม่นปักหา หยอด เออ หยอดเอา โอ้ยเนาะ อันเพิ่นอันใส่รถอันหยอดเข้าเอา มันก็เป็น แนวดีเด้ล่ะ แม่น มันก็เป็นแนวดีล่ะแม่ ก็แนวก็งามอยู่ จักบาทบุ โอ้ แต่ เออ ดีแท้ว่ะ มาเด้อพี่น้องเด้อ ลุ้นกันสิฮอดเฮือนบ่เฮา พาแต่โสเหล่หลาย ทางนาไปฮอดเฮือนกะ 2 กิโลได้เนาะแม่เนาะ เออ 2 กิโลกว่า เพราะว่าเฮาไปทางโค้งนะ เฮาบ่ได้ เฮาอ้อม เฮาไปทางอ้อม ทางโค้งมานะ เออ เฮาไปทางอ้อม ถ้าว่า เออ ถ้าเฮาบ่อ้อมเนี่ย กะกิโลเดียวเนาะแม่เนาะ แป๊บๆ ก็ถึงเลย แต่ว่าเฮาอั่นบ่ขี่ลัดนาเพิ่นนะ มีอายเหลียวเมือง พี่อายไม่ต้องมองดูหรอก มาไลฟ์สด อันหมาก อุ้ย หยังไต่ขาวะ มด อยากได้พันธุ์หมากมะระหมามุ้ยแหมจ้าน้องปอ อันทักเข้ามาทางแชทเด้อจ้าเด้อ น่าจะแม่เหลือบ่ เออ หมากหมามุ้ยหลายอยู่จ้ะ เหลืออยู่จ้ะ กาแฟกล่องละเท่าไหร่ กาแฟหนึ่งกล่อง 250 บาท จัดส่งฟรีจ้ะ แป๊บหนึ่งเด้อพี่น้องเด้อ ข่อยฮ้อนฮ้อนพี่น้อง แป๊บหนึ่งเด้อจ้ะเด้อ มาที่นี่ ข่อยสิขายของนี่ มาที่นี่ แป๊บหนึ่งเด้อจ้ะ ฮ้อน ถอดเสื้อเกินแป๊บหนึ่งพี่น้อง ฮ้อนแฮง ทัก ถ้าเอาเมล็ดพันธุ์ทักมาเด้อพี่น้องเด้อ ให้ฟรี แต่ว่าพี่น้องจ่ายค่าส่งเองเด้อจ้ะเด้อ อันหมามุ้ยกับอันมะระขี้นกนี่ แต่ว่าบ่รู้ว่ามันสิพอบ่เด้อพี่น้องเด้อ เพราะว่าทันได้เช็คเบิ่งอยู่ อู้ น้ำในบูท ค่าส่งอันกะจักบาทแม่ 40 50 ประมาณนี้ล่ะจ้ะ ลองทักเข้ามาเด้อพี่น้องเด้อ อันถ้าผู้ใดสิเอาอันเมล็ดพันธุ์ เกิน 40 บาท บ่น่าจะเกิน 40 บาทดอก ถ้าพี่น้องบ่ได้เอาหลายเกินไปอะนะ มันน่าจะมีอยู่ล่ะ อีแม่เพิ่นว่าอันนี่เด้ ห้อยโต่งเลงอยู่นี่ มะระขี้นกก็สิมีอยู่ โบไม่ออกไปนะลูก ตีดิแม่ ตีดิ แป๊บหนึ่งเด้อจ้ะเด้อ คือฮ้อนคักแท้ สิเอาให้เบิ่ง มันมีอยู่ แป๊บหนึ่ง มะระขี้นกแพ็คไว้ก็หลายอยู่ เกิดง่าย เกิดเต็มอยู่ของเฮาจนได้ นี่จ้ะพี่น้อง อันนี้หมามุ้ยเด้อนี่ หมามุ้ยหลายอยู่จ้ะ ที่แม่เพิ่นนั่นแกะตากไว้ น้องโบอย่ากวนหมาม้าไหมลูก เขาไลฟ์สดโชว์คน เขาไม่ได้ไลฟ์สดโชว์หมาลูก ที่เพิ่งมากวนแม่นั่น เอาตามสบายเจ้าโลดก็สั่น เนี่ยล่ะจ้ะ หมามุ้ยพี่น้องมันมีอยู่ แต่ว่ามะระขี้นกนี่บ่แน่ใจว่ามันสิหลายบ่เด้อพี่น้องเด้อ ต้องเบิ่งก่อน มาลุงเนี่ยเนาะ เดี๋ยวเดี๋ยวเดี๋ยว อย่ามาดู อยากได้กาแฟสั่งตรงไหนคะ กาแฟทัก อุ้ยกล้องน้องโบแม่ย่างผ่านกล้องแม่ กล้องแม่สิตกแตก กาแฟทักแชทมาได้เลยจ้ะ พี่น้องทักแชทเข้ามาได้เลยจ้ะ เดี๋ยวเด้อ เออ แสงอยู่นี่พ่อว่าอยู่ แป๊บหนึ่งเด้อจ้ะพี่น้องเด้อ จ้าพี่อาย เข้ามานี่เฮ็ดแล้วคือมืดแท้ พี่สั่งกาแฟมานำพร้อม จ้า ได้จ้าพี่ ได้เลยจ้า พี่ทักเข้ามาเลย เดี๋ยวมะระขี้นกกับอันหมามุ้ยน้องสิเอาให้ฟรีดอกจ้า มันมีหลายอยู่มะระขี้นกกะ เดี๋ยวหนูเบิ่งกันเด้อ ว่ามันหลายบ่มะระขี้นกอะ เพราะว่ามะระขี้นกกับอันนี้นี่เป็นหมากหมามุ้ย โอ้ มะระขี้นกกะพอได้อยู่พี่น้อง ได้อยู่จ้ะ ถ้าผู้ใดสิเอาเด้อ ก็สิให้อีแม่เพิ่นก็สิตากไว้ให้อีกอยู่ดอกจ้ะ เดี๋ยว โอ้ บักกอกข่อยแตกใส่กางเกง โอ้ หาเอ้ย โอ้ บักกอกเปียกหมดเลย นี่พี่น้อง เข้ามาในห้องเหรอ นี่ล่ะ หม่องนี่ก็สต็อกอันขนมจีน ขนมจีนนี่ล่ะก็จะมีอยู่สี่สีนะพี่น้อง มีสีฟ้า มีสีม่วง มันเรืองแสงพ่อ แล้วก็สีเขียว แล้วก็สีขาวนะพี่น้อง น้ำปลาร้านี่พี่น้อง พร้อมส่งเด้อพี่น้อง 1,000 กว่าขวด น้ำปลาร้านี่ ฝาขาวกับฝาเหลืองพี่น้องจ้านี่ มาม่ามาเลเซียก็มี แล้วก็กาแฟที่พี่น้องถามกันนะพี่น้องจ้า กาแฟ กาแฟ กาแฟที่หลาดื่มนั่นแหละ ที่หลาชงดื่มนั่นแหละ ตัวนี้จ้ะ กาแฟ เห็นบ่ นี่แหละ ตัวนี้แหละจ้ะพี่น้อง เป็นกาแฟเพื่อสุขภาพนะ เป็นกาแฟ B7 ดื่มเพื่อสุขภาพ เด่นในเรื่องของ หนึ่ง ลดน้ำตาล ลดแป้ง ลดไขมัน ลดคอเลสเตอรอล ผู้ใดที่มีปัญหาในเรื่องของความดันเบาหวาน แนะนำเด้อพี่น้องเด้อ ตรงโจทย์ แล้วก็ควบคุมน้ำหนักไปในตัวนะ เพราะว่ามันจะช่วยในเรื่องของการลดแป้ง ลดคอเลสเตอรอล ลดไขมัน แล้วก็ เพิ่มมาอย่างอ่ะ มีไฟเบอร์สูง ทำให้เราหิวน้อยลง มีความอยากน้อยลงนะพี่น้องจ๋า เนี่ย เร่งการเผาผลาญนะพี่น้อง มันก็จะมีโปรโมชั่นหลายๆ อ่ะพี่น้อง ถ้าผู้ใดสนใจก็ลองทักเข้ามาเบิ่งพี่น้องจ๋า นั่นล่ะ มันก็มีเยอะอยู่ โปรโมชั่นมันก็จะมีเยอะ ถ้าเป็นกาแฟแม่นบ่ กาแฟเนี่ย หนึ่งกล่องมันราคาอยู่ที่ 250 บาท หนึ่งกล่องจะมีอยู่ที่ 10 ซองนะพี่น้อง ส่งฟรี ปลายทางก็ฟรีนะ สองกล่อง 500 บาท สามกล่องนี้เป็นโปร สามกล่องเนี่ยราคาอยู่ที่ 690 บาทนะพี่น้อง แถมถุงผ้า นี่จ้ะ แถมถุงผ้า สามกล่อง 690 บาท แถมถุงผ้า ถุงผ้านี่บ่กะหลากกะลัวเด้พี่น้อง ถุงผ้านี่เย็บอย่างดี หิ้วของหนักได้เด้อจ้าเด้อ แล้วก็โปรที่ฮอตฮิตที่สุดของกาแฟ B7 ก็จะเป็นโปรสี่กล่อง สี่กล่องนี่ ราคาอยู่ที่ 990 บาท แถมกาแฟให้อีกหนึ่งกล่องเป็นห้ากล่อง แล้วก็แถมแก้วกาแฟให้ด้วยนะจ๊ะ นี่แบบนี้ นี่จ้ะพี่น้อง ก็อยู่ที่ราคา 990 บาท ส่งฟรีเด้อพี่น้องเด้อ นั่นล่ะ ถ้าผู้ใดสนใจก็ลองทักเข้ามาเบิ่ง หลายคนนะพี่น้อง กินแล้วก็ได้ผลตอบรับดีนะ มื้อนี้กะ อีหล่ากะมีออเดอร์เข้ามาหลายอยู่ ที่เห็นที่ได้รับออเดอร์แล้วก็จะมีนี่ เห็นบ่พี่น้อง ออเดอร์จากพี่น้องที่สนับสนุนอีหล่าเนาะ ก็เป็นลูกค้าประจำ ลูกค้าใหม่ แล้วก็ลูกค้าเก่านะ นี่ล่ะจ้ะ เห็นบ่ นี่ล่ะ ให้เบิ่ง ออเดอร์มาเรื่อยๆ จ้ะ ขอบคุณพี่น้องเด้อ นั่นล่ะ ก็บ่มีหยังมากมายจ้ะพี่น้อง ถ่ายให้พี่น้องเบิ่งซื่อๆ ไปเนาะพี่น้องเนาะเฮา เพราะว่ามันไลฟ์ อีหล่าก็ไลฟ์สดมา สิ 2 ชั่วโมง ได้เกือบ 2 ชั่วโมงแล้วแหละเนี่ย แบตก็เริ่มสิหมดแล้ว เนาะ พี่น้องก็สิได้ไปหาข้าวหาปลาหาน้ำเฮ็ดแนวกินเนาะ อีหล่าก็สิไปอันเบิ่งอีแม่เพิ่นใส่ขี้ฮวก ลูกอ๊อดน่ะนะพี่น้องเนาะ ขอบคุณเด้อพี่น้องเด้อ ขอบคุณทุกท่านเลยนะคะ ที่เข้ามาให้กำลังใจไลฟ์สดอีหล่าพากินเด้อพี่น้องเด้อ ทั้งที่เข้ามาแล้ว แล้วก็ทั้งที่ไปทำธุระ แล้วก็ยังอยู่ด้วยกันนะพี่น้องนะ ขอบคุณทุกการรับชม ขอบคุณทุกคอมเมนต์ แล้วก็ขอบคุณทุกกำลังใจเด้อพี่น้องเด้อ ขอบคุณหลายๆ เด้อ ไปแล้วเด้อจ้าเด้อ เดี๋ยวรอบหน้าจะไลฟ์สดใหม่เด้อพี่น้องเด้อ สิไลฟ์สดหามุมที่มันดีๆ กว่านี้ดอก บ่แน่ เดี๋ยวมีเงินก็สิซื้อสปอตไลท์ไปเลยพี่น้อง ใส่สปอตไลท์หน้ากล้องเลย ในกล้องมือถือเฮาเนาะ เพราะว่าแสงมันบ่พอจ้ะ มื้อนี้นี่ อีพ่อเพิ่นก็เบิ่งไลฟ์สด อีพ่อเพิ่นว่าอันแสงภาพมันบ่ชัด มันมัวๆ น่าจะเป็นนำแสง บ่นั้นก็อินเทอร์เน็ตเด้อพี่น้องเด้อ ไปแล้วเนาะจ้ะเนาะ สวัสดีจ้า หม่องใดเนาะ เห็นบ่